You will never see harm again. అపాయము మీ చెంతకు రావడం మీరు చూడరు. The king is coming to you. రాజు మీ చెంతకు వచ్చేస్తున్నారు. Father, తండ్రి, visit your children. మీ బిడ్డలను సందర్శించండి. Whatever evil is upon them and around them, take it away by your mighty power, Holy Spirit. ఎటువంటి అపాయము వారి మీద, వారి చుట్టూరు ఆవరించి ఉన్న బలమైన పరిశుద్ధాత్మ దేవ, వాటిని మీరు పూర్తిగా తొలగించి వేయండి. Let the blood levels be normal in Jesus' name. రక్తపు కొలమానాలు యేసు నామములో సక్రమంగా ఉండును గాక. Let them live in Jesus' name. వారు యేసు నామములో జీవించుదురు గాక. Protect them as a family. కుటుంబ సమేతంగా వారిని భద్రపరచండి. Let there be no sickness in this family anymore. ఈ కుటుంబానికి ఏ మాత్రము కూడా రోగం ఉండకూడదు. Let them live. వారు జీవించాలి. Let the children live. బిడ్డలు జీవించాలి. No harm should come to the children anymore. ఏ అపాయము బిడ్డల చెంతకి రాకూడదు. They may be in different places. వారు విభిన్నమైన స్థలాల్లో ఉన్నప్పటికీ Let the divine protection of God be upon them. దేవుని దైవికమైన భద్రత వారి మీద ఉంచబడాలి. Let the soul of each person be protected and blessed. ప్రతి ఒక్కరి ప్రాణాత్మ భద్రపరచబడి ఆశీర్వదించబడాలి. No evil person, no evil devil, no harm, no accident should ever touch them, Lord Jesus. ఏ దుష్ట వ్యక్తి, ఏ దుష్ట దురాత్మ, ఏ ఆకస్మిక ప్రమాదం, అపాయము వారిని తాకకూడదు ప్రభు. No accident should touch them. ఏ ఆకస్మిక ప్రమాదం వారికి తాకకూడదు. Protect them. వారిని భద్రపరచండి. No deception of the devil should touch them. ఏ అపవాది మోసము కూడా వారిని తాకకూడదు. Let their soul and their family be under divine protection. వారి ప్రాణాత్మ, వారి కుటుంబము దైవికమైన భద్రత కింద ఉంచబడాలి. Honor them, Lord. వారిని ఘనపరచండి ప్రభు. Let their finances be protected. వారి ఆర్థికము భద్రపరచబడాలి. Jobs be protected. ఉద్యోగములు భద్రపరచబడాలి. Business be protected. వ్యాపారం భద్రపరచబడాలి. Houses be protected. గృహాలు భద్రపరచబడాలి. Lands and cultivation be protected. స్థలములు, వ్యవసాయము భద్రపరచబడాలి. Thank you for doing it, Lord. అలా చేయించినందుకు వందనములు ప్రభు. Let the anointing and the ministry be protected. అభిషేకము, సేవ భద్రపరచబడాలి ప్రభు. Thank you for blessing them. వారిని దీవిస్తున్నందుకై వందనములు. In Jesus' name. యేసు నామములో Amen. ఆమేన్.